వెల్కమ్ టు పూజిత స్టోరీస్. నేను ఈరోజు మీకు మామిడికాయ పచ్చడి నూనె వేసుకొని చేపల కూర టేస్టీగా ఎలా చేసుకోవాలో చూపిస్తాను. దానికోసం చేప ముక్కలన్నిటిని శుభ్రంగా క్లీన్ చేసుకొని పెట్టుకోవాలి. ఆ కడిగి పక్కన పెట్టుకున్న ముక్కల్లో కొంచెం ఉప్పు, కొంచెం పసుపు అండ్ ఒక నిమ్మకాయ కూడా పిండుకొని మొత్తం కలుపుకొని కొంచెం సేపు నానబెట్టుకోవాలి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో కోడిగుడ్డు సైజ్ అంతా చింతపండు తీసుకొని కొంచెం వాటర్ పోసుకొని బాగా పిసికేసి దాన్ని నానబెట్టుకొని పక్కన. ఇప్పుడు మిక్సీ జార్ తీసుకొని అందులో ఒక ఉల్లిపాయ, కొంచెం ధనియాలు, యాలుక్కాయలు, చెక్క వేసుకొని బాగా మెత్తగా మిక్సీ చేసుకోవాలి. ఆ తర్వాత స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని మనం మిక్సీ పట్టిన మసాలా ఉంటుంది కదా, ఆ మసాలా వేసుకొని బాగా రెడ్ కలర్ వచ్చేదాకా వేయించుకోవాలి. ఆ తర్వాత అందులో కొంచెం అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని బాగా పచ్చివాసన పోయేదాకా వేయించుకోవాలి. ఇప్పుడు మనం ముందుగా నానబెట్టుకొని ఉంచుకున్నాం కదా చేప ముక్కలు, అవన్నిటిని మళ్ళీ ఒకసారి వాటర్తో ఒక 2-3 సార్లు క్లీన్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు వేగుతున్న మసాలాలో కొంచెం పసుపు, ఉప్పు, 2 టేబుల్ స్పూన్ల కారం కూడా వేసుకొని చేపల ముక్కలు కూడా వేసుకొని బాగా కలుపుకోవాలన్నమాట. ఆ మసాలా మొత్తం చేప ముక్కలకు పట్టేలాగా కలుపుకోవాలి. అండ్ తర్వాత గరిటె పెట్టుకొని తిప్పుకోకూడదు. వేయించేటప్పుడు మాత్రమే గరిటెతో చేప ముక్కలు తిప్పాలి, తర్వాత మాత్రం గరిటె పెట్టకూడదు, విరిగిపోతాయి. ఇప్పుడు ఈ చేప ముక్కల్లో మనం చింతపండు నానబెట్టుకున్నాం కదా, ఆ చింతపండు మొత్తం పిసికేసి ఆ పులుసుని ఇందులో పోయాలన్నమాట. బాగా ముక్కలు మునిగేంత వరకు నీళ్లు పోసుకోవాలి. చింతపండు నీళ్లు పోసుకొని చూసారు కదా, గరిటె పెట్టకుండా ఇలా తిప్పుతూ కలుపుకోవాలి. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ మెంతి పసుపు, 1 టేబుల్ స్పూన్ ధనియాల పొడి వేసుకొని బాగా కలుపుకొని మూత పెట్టుకొని ఉడికించుకోవాలి. ఒక 15 నిమిషాల తర్వాత మూత తీసి మళ్ళీ ఒకసారి కలుపుకోవాలి. ఆ తర్వాత పాత మామిడికాయ పచ్చడి నూనె 1 స్పూన్ కూడా వేసుకొని బాగా ఉడికించుకొని ఫైనల్గా కొత్తిమీర వేసుకొని స్టవ్ ఆఫ్ చేయాలి. అంతే, ఈజీ అండ్ టేస్టీ చేపల కూర అయితే రెడీ అయిపోతుంది. ఈ రెసిపీ మీరు కూడా ట్రై చేయండి. ట్రై చేసి ఎలా ఉందో మాకు చెప్పండి. మా వీడియోస్ కనుక మీకు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.